এ, কিতা মাতস? এই হিসাবো গেলে আমার আটতে আটতে জানে মানতো না। মন্তাজ আলী চৌধুরী চাচা ঘর থাকি বারইয়া গাড়ি, কামো গেলে গাড়ি। যেহেতু 15 বছর বাদে আমার নানা শ্বশুর দেশো আইবা, প্রথম সালামি উত্তর আনি আমারে পয়লা দেখরা আইয়া, বুঝছো? পয়লা সালামি উত্তর নিচে অইলে 20,000 টেকা দিবা। নাতিনরে কুন দেশো বিয়া দিছত, কুন মরুভূমিত বিয়া দিছত, মাইলে নেউরি, আর জানে জারর না। এ বাবা, আমার গেছে লাগে জরুর দাল মে কুছ কালা হে, তুমারে বানাইবো আলা হে। আমি শিওর কুন বেড়াতারে তুমি খাইবা। দূর গুলাম বাচ্চা, দূর গুলাম বাচ্চা, কুবারে রে, আন্তাজি কইব নি। যাই গিরে, যাই গিরে, মিস্ত্রির কাটর নানি খুলা যাইতো নায়, নাইলে একটা দিয়া গেলাম না, খুলিয়া যদি দেই তে তারা বুঝি লিব, মনে করবো কম আনিছি, বুঝছো? অনো সমস্যা নি, অনো সমস্যা নি, অনো সমস্যা নি। পিয়াজর রস দি, যা। ইয়া আল্লাহ, নানাজি। জি, জি, বুঝছি। জি। কইলাম নানাজি, কিতা জানইন নি? আপনে কিতা চিন্তা আনি? নানাজি, কইরাম আপনার সুমনা ঠিকানা দিছে না নি আপনারে? হ্যাঁ? জি, জি। আমি মুরাত আছি। যুদি না আপনে চিনইন না, বুঝছইন নি, তাইলে আমি মুরাত আছি, কারণ আপনে এক কাম করবা, সুমনার মোবাইলত ফোন দিলাইবা। সুমনায় বা আমি দৌড় তুলিয়া লইয়া যাইমুগি আপনারে। ও, আচ্ছা, চিন্তা করইন না যেন, আউক্কা আপনে। আল্লাহ ভরসা। আসসালামু আলাইকুম। বাবা, হুনো, আমি যেলা কইছি, ওলা তুমি চলতে পারো, আমার লগে চলিও, আর নাইলে যাই হোক। আমার নানাজি যদি নাই অইন, তে এক দিক লাগি দিবা মনে হয় মিয়া। বাবা, সে আইলে এক দিক লাগি দিবা, পাওনাদার নি। দূর বেটা, আজকে ইলা জিনিস সব রাখাইছো না, কিতা ডেম মাল, হ্যাঁ? আমরা ডেম মাল খাই না। মনাই মিয়ার গেছে ই গাঁর কুনু আলায় 1 টেকা পাইতা নি, পাইতা নি ওখানটা কোথায়? তুই যে কইলে। ও বেটা মনাই, অত বড় বড় মাত মাতিস না। তোর বাপর গেছে 1720 টেকা আমি পাইতাম, গাছ বেচার টেকা, বউত আগর টেকা। আর ফাড়া মারে আমার সামনে নাইনি। হুনলায় নি টেনাই বুড়ার মাত, হি? ও মিয়া হুনো, অউ যে উঠিয়া যে কইলায় তুমি, আমার বাবার গেছে তুমি টেকা পাও, হে? আমার বাপরে তো আমি জিগাইছি। আমার বাপে উঠিয়া কইছইন, হে আমার কাছে কিওর টেকা পাইতো? হেও পায়, আমিও পাইগো, আরক পার্টি। আর আমার জানা মতো অইছে, ই পার্টিয়ে তারে টেকা দিলাইছে, আমারগুন খালি রইছে। বুঝছি রে বা সোনা, তুমি কাবজা মানুষ, আস্তাটা জীবন তুমার বেড়াছেড়া থাকবো। কমো নাই, সে আর বাড়িতে। কে আইতো? আবার কে আছে? হ্যাঁ? আমার নানা শ্বশুর আইরা সৌদি আরব প্রবাসী, প্রায় 15 বছর থাকি তাইন সৌদি আরব আছলা। অউ সৌদি আরব থাকি আনিও বাংলাদেশো আইছইন, অখন আইরা আমার সুমনারে দেখতা করি। আর তো বুঝরায় নানি তা খানি দানি অইবো। ও বেটা মনাই, ও কইরা মা কি খানি দানি কিতা ব্যবস্থা করছো? বাবা, খানি দানি দি তুমি কিতা কথা, হ্যাঁ? এ খানি দানি অইবো, পকেটও গরম অইবো, দীর্ঘ 15টা বছর পরে সৌদি আরব থনে আইছইন। ও হুনো হাঙ্গালাইন্তর মাত, মেহমান আইলে তো খানি এমনে অইবো, হ্যাঁ? খানি অইছে গিয়া, পয়লা অইছে গরু গুস্ত, বাজার থাকি আনছি, বুঝছো নি? এর মাঝে অইছে ঘরর মাঝে আছইন দেশি মুরগা, অত উচা। এর মাঝে অইছে গিয়া বিলর মাছ, বুঝছো? তরতাজা, আর অইছে মখা, আর তো শুটকি চাটনি আছে, কাঠল বিচি ফিশিয়া, এর মাঝে হুটকির শিরা, বুঝছো? খাইতায় কিতা? খানিয়ে তো তুপ মারা থাকবো। খানি দানি ফালাও, টেকা পয়সা কেমন দিবো? বুঝলায় নি এক মা, যেহেতু 15 বছর বাদে আমার নানা শ্বশুর দেশো আইবা, প্রথম সালামি উত্তর আনি আমারে পয়লা দেখরা আইয়া, বুঝছো? পয়লা সালামি উত্তর নিচে অইলে 20,000 টেকা দিবা। ভাতিজা, ও কইরা মা কি চাচারে তুমার লোকখানো নিতায়গি, আর অউ যে 1700 পাইতাম, ইতা মাফ, টেকা পয়সা লাগতো না, অউ চাইরটা তা খাইলে আর কি মনে করো আমি শান্তি। ইয়া, খোদার কালি শুন, মনাই মিয়া তো আইম তবদুল, হ্যাঁ? ওয়াটে নাইচ্ছা। আমার জীবন জিন্দেগি এতে আনি রে বাবা। ইজাত খাঙ্গাল মানুষ দেখছি না। তুমি খানির কথা হুনিয়া যে বাটে পাগল অইছো মিয়া। তুমি খানির আইটেম হুনিয়া মিয়া তুমার জিফরার মাঝে পানি আইছে। যেহেতু ওরা 1700 মাফ, চলো, খাইয়া আইবা নে। টানাইয়া রুটি আর কুজিয়া হালকা স্লাইড বাজি। মনাই, চাচার কথা হুনিয়া তুমি খানির আইটেম পাল্টাইলে। আমি রুটি উটি খাইতাম না, অউ গরুর মাংস, দেশি মুরগি, তাই লাগি আমার ফেভারিট খানি আর মখা মাছ। অতা দি চাইরটা। আই কে মাই সেঙ্গে উজাই, বেঙ্গে উজাই, মাঝে মাঝে দেখা যায় তেনাই মে উজাইরা। ইংরেজি মারো কিবা? ইংরেজি হিকলা কেগুর মুখ থাকি? লন্ডন বাড়ি কাম করতে করতে লন্ডনি মুখ থাকি ইংলিশ হিকিছো না নি? চলো যাইবা নে। এরে, তুমি থাকো, আমি যাইরাম। যাও, যাও, তুমার বাপর লগে যাও। দেখো, মানুষর ভিতরে কিলা লালচ রে বাবা। অতটুকু আমার লগে থাকলো, বইলো। কইলো, "বেটা, ভাতিজা মতই কুন বাজারো যাইবা? আমার লোকখান তাত নেই, চাইরটা খাইমু নে রে বা।" তার বাপে যেমনে খানির কথা মাইছে গেছে গি, "যা রে, তুমার অলি বাপ চিনো না তো, চিনবায় বালা করি, দিবনে উল্টাটা দিয়া।" শালার বেইমান। এই, সুন্দর করি আট রে বা। কেনে? আমার শরীরে মানে না, আটতে আটতে হেরান অই গেছি। এ, কিতা মাতস? এই যাব গেলে আমার আটতে আটতে জানে মানতো না। মন্তাজ আলী সৌদি চাচা ঘর থাকি বারইয়া গাড়ি। যেবায় যাই, ওবায় গাড়ি। আমি মন্তাজ আলী অইলাম গি সৌদি আরব প্রবাসী। অখন দেখা যায় তুই হেরান অইয়া আমার থাকি আরো অচল অই গেলে। আমার জানে মানতো না আসলি হিসাবে গেলে। অথচ মন্তাজ আলী আটরাম এখনো। নাতিনরে কুন দেশো বিয়া দিছত, কুন মরুভূমিত বিয়া দিছত, মাইলে নেউরি। আর জানে জারের না। অয়, অয়, মাইলে ফুড়ি আর জানে জারের না, আটতে আটতে। এই, কিতা মাতস তুই, আমারে গাইল্লাস কেনে? গাইল্লাইছি নি? এরে গো, আমার আর জানে জারের না, আটতে আটতে হেরান অই গেছি। ও মাইজি, আমার আর ভালা লাগে না আটতে আটতে। আমার বাগনি বাড়ি আর কত দূর গো মাইজি? কিতা বুঝতাম আর কত দূর, তিন তেরং চিন্নাতুর, এ মাইলে নেউরি। আমি নি নাতিন জামাই আমার আলারে ফোন দিলাম, কইলো মুরাদ গিয়া ফোন দিতাম তারে আবার। তুই কিতা মুরাদ চিনস নি? চিনি রে গো, চিনি। অয়, অয়, 15 বছর আগে আইছো নাকি? এ বাবা, ইলা চউখর আন্তাজে গেলে অইতো না। তুমি ফোন দেও, ফোন দি জিকা জিকা যাইমুনে। ওই, ওই, আ যাই। হো, মুরাদ গিয়া ফোন দিমুনে, আর জানে জারের না। ইতা সৌদি আরব নায় রে সোনা। ইয়া মালিক, আমি যে মন্তাজ আলী অত বছর বাদে আইছি, দেখ চেরা ছবি কিলা সাদুস নুদুস। কিলা সাদুস নুদুস চেরা ছবি, বুঝছস নি? একবারে ফিনফিনা রাস্তা, ফিনফিনা মাটি। রাস্তাঘাটর মাঝে কুনু ময়লা নাই, অত সুন্দর দেশ। আর অখান হুনতে নি? ওই বাবা, হুনতাম, হুনতাম। রাস্তাঘাটে খাওয়া যায়, ঘুমাই যায়, এর বাদে সৌদি আরব যে দেশ, মালিক, আগে পুরানা টেকা মন্তাজ আলী তুকাইয়াও দেখা যায়, অতখান দোলা করিলতা। অখন মিলে না। তার মানে আগে ফালাইতো। আগে ফালাই দিত, অখন ব্যাংকো দিলায়। অখন বাঙালিরে ঠগিয়া আরো খাইতো চায়, বুঝছো নি, সৌদি আরবর মাঝে। তারা চালাক অই গেছে। ও, তারা চালাক। অখন যাইতায় নি, না, ও ভাইয়া গফর করতা। ইয়া, আসো, আসো, সৌদি আরব এক দেশ গো বউ, বুঝছো নি, অত সুন্দর দেশ। ইতা রাস্তা না, ইতা তো আটলে আদম লেদার গন্ধ করে। ইতা তো আদম লেদার গন্ধ করে। গাল্লার বেসা, ইয়া আটো। হ্যাঁ। আট রে বাবা। আরে, আটতাম নি, দূর হ, ভালা লাগে না। সুন্দর বুরকা পিন্দি আটো। বেজাল চাইছো কিবা, খালি ট্রলার লাগা। ফুয়ারে কইলাম, আমার হউর বাড়িতন একটা চক্কর মারিয়া আই। আমার বউ মরি গেলে আর কিতা অইলো? হউর বাড়ি যাওয়া বন্ধ অই যিতো নি? না, হে যাইতো নায়। ও আব্বা, অউ তো বই রইছো। হুনলায় আমার নানাজি আইরা। গিয়া তানরে গিয়া আগুয়াইয়া আনতায় রাস্তা থাকি না। কুনু কথা হুনো না। বই থাকো সারাদিন। এ বেটি, তোর নানাজিরে আমি চিনি নি? আউরি গিয়া হাগুরে লইয়া ধরিয়া লইয়া আইমু, আর বেড়া খাইমু আমি। বেড়া খাইতায় কিতার লাগি? আমি তো কইয়া দিমু, তাইন কুনানো আইছইন না আইছইন। অখান কও না কেনে যাইতায় নায়? অইছে গো মাই, মনে করিলাও আমি যাইতামউ নায়। এক কাম করো, মনাইরে পাঠাও না কেনে, আর নায় তুমি যাও না কেনে। তাইন যে আমারে সকালে বাজার দিয়া গেছইন, এখনো তাইন আইছইন না। আরে বাবা, খালি আমার বাবার লগে মাইর করিও না। এই, এই, দাঁড়া। এই আমলটা আমার হইলে এই এখানে। বাবা, কেনে বাকি তুই তো গরম কেনে? বেটা, আইজ তুমার কাছে পয়সা পাইতা, এগুন মাফ করিয়া দিলাইছইন, বুঝছো নি? অত গরম অইও না, প্রেশার লইও না। তুমার না গতকাইল প্রেশার মাপলাম, নিচরটা বাড়াইল, উপরটা নামাইল। ওই রে অলি, ওই ঠিক, যেগুন টেকা পাইতাম, এগুন মাফ। তুই আমার কাছে কিতা ব্যাংকর টেকা পাইতে, আর কিতা মাফ করতে, আর তুই আমার বাড়িত কিতার লাগি আইছস? ওই, ওই, হাছাউ তো, গরো নয়া কুটুম আইরা, আর তুমি গাঁওর কারে লইয়া আইছো ধরিয়া? গাঁওর কে অইতো কেনে বেটি, আমি টেনাই ভাই, এক নামে চিনইন, অলির বন্ধু, আমরা একলগে খাম। দূর মিয়ার ভাড়া মারিও না। বাদে তুমারও প্রেশার নামে, বুঝছো নি? নিচরটা বাড়ি যিবো, উপরটা কমি যিবো, বুঝছো? বেশি প্রেশার লইও না, বেইমানি মাতো কেনে? আমার বাপর কুন দিনকুর বন্ধু তুমি, হে? আমার বাপর লগে আরে তাইন থাকতা, কাম কাজ করতা। বাদে বাবায় একদিন আনি গালাগালি করিয়া বেইমানি ধরিয়া বেটারে বিদায় করি দিলাইছে। আর বেটার রাস্তাত যেমনে খানির আইটেম কুনছে বা নানা উড়াইরা, ও বেটার জিভরায় ফালানি আরম্ভ করছে, ও আমারে উঠিয়া করো, আমি আইরে বাস, একটা ভাত খাইমু নে। বেটার বউ আছইন, বুঝছো নি? বাচ্চা উচ্চা নাই, আটকুরা। বেটার বউ আছইন, বেটার কি কইতাম কিতা? ফালাইয়া গেছে কি আমারে? যাইবো তো ফালাইয়া। মুখো মুতিয়া গেছেগি। ও অলি, অত ফালাফালি করিস না রে বা সোনা। আমার গিয়ে নাই, আমারে মুতিয়া থইয়া গেছেগি। তুমার গুরে তো আল্লায় টানিয়া নিছইন গি। টেনাইচ্ছা, তুমার কাঙ্গালি দেখিয়া বুঝছো নি, মায়া লাগি গেছে, দয়া ভাবিয়া লইয়া আইছি বাড়িত, ভাত চাইট্টা খাওয়াইতাম করি। অখন দেখা যায় আমার মরা মা কবর থাকি তুলিয়া টানিয়া মাতিরা, বুঝছো নি? উল্টা পাল্টা যদি মাত মাতো, আমি তো জানো কিতা তিরোগার ঘরো বেরোগা, ডাইরেক্ট বার করি দিলাইমু। দিলাইতে কিতা? বার করি দিলা। ইয়াল্লা, বাবা, বাবা, আরে বাবা, বদ্ধ লাগি, বদ্ধ লাগি, বদ্ধ লাগি, ও বাবা, বদ্ধ লাগি, বাবা। তোর কাছে 1700 বেশি পাইবো। ইয়াল্লা, ও কিতা করলা বা? বদ্ধ লাগি, চাইট্টা ভাত খাওয়া লাগি বেটা আইছি। বদ্ধ লাগলে লাগি যাক যেন। এরে, আমার নানাজি তুমারে ফোন দিছইন নি? ও ফোন দিছইন, মাত অইছে। উঠিয়া কইছইন, অখানো যেটুকু আইবা, যেন চিনইন না বাড়ি, তাইলে ফোন দিবা, গিয়া আগুয়া লইয়া আইবো। অইছে রে বা, তুই গিয়া আগুয়া লইয়া আয়। আমার জানে মানের না রে বা। ইয়াল্লা বাবা, হুনো এখান কথা কই, বুঝছো নি? তুমি উঠিয়া কইবা যে ফুয়ায় কইলো আর আমি হুনা লাগে। হুনো, ইতার লাগি কইয়ার না। তুমি যদি নানি আমার নানারে যদি গিয়া নি আগুয়া লইয়া আইও, তাইলে আমি কিছু ঘরর কাম সুমনার লগে সাথ দিমু। ও টেং গুলা লাগবো, বুঝছো নি? এর মাঝে আপেল টাপেল ওতা কাটা লাগবো, নাস্তা বাস্তা বানানি লাগবো, তাই একলা এক বেটি পারবো কিলান? কও চাইন, তুমি যাওগি গিয়া লইয়া আইও। আব্বারে আমি কোন সময় ধরি কইরাম, তাইন আমার কথা হুনরাউ না। আচ্ছা, হুনবা, যাও, লইয়া আও গিয়া, যাও। ও, যাও। ওতা খেয়াল করে লইয়া আইও আমার নানাজিরে। দেখরায়। তারে আগে হুরু থাকতে দিতাম আমি ফরমাইশ, হে অখন আমারে ফরমাইশ দেয়। আচ্ছা, কিতা করবায়? এক চক্কর মারিয়া দেখিয়া আই দিলাম। খারাপর খারাপ, তার চৌদ্দ গুষ্টি, গুষ্টির গুষ্টি খারাপ। আমারে দাওয়াত দিয়া আমি গেলাম গি তোর বাড়িত, আমার খাবাইলে কিতা অইলো নে বা শুনা? মানুষ তো মানষর বাড়িত যায়, আল্লায় তো টাটা ফালাউক, টাটা ফালাউক। এর লাগিও তো তোর বউ মরি গেছে, কইবরো গেছে গি। কিন্তু খারাপর খারাপ, আর কিতা কইতাম? আমার তাই তো আমারে ছাড়িয়া গেছে, কিন্তু খারাপর বুড়ি। ও রানা, আমি তুমারে দেখিয়া গেছি কানা। তুমার যে বডি বাডি আছে, ই বডি বাডি আমার লগে থাকতা না, থাকতা ঢাকা শহরো গিয়া। ওই যেন দেখছো না নি, চিত্র জগতের নায়ক নায়িকা অকল, ওতার কান্দা কাছে, তাই আমার লেচু গায়ে কাটার কান্দাত কিতার লাগি তুমি? না রে বো সোনা, ইতা তো আমার ঘর থাকি দেইন না, বুঝছো না নি? যা বুঝার বুঝছি, ঢাকা শহরো যাইতা না, আমার লক্কানো ছাড়তা না, থাকো, থাকো আমার লগে। ওই আমার বিদেশো রই যাক। উগা খারাপর বাচ্চা। ও, বেটা, ওই যাও। ওই যাও। কিতা অইছে? কুন্তা অইছে না, বাপের লগে নু গেছলা গি আমার লগ ছাইড়া, বাপে খাবাইছইন না নি? এরে মতই, ব্যবহার ঠিক কর কইলাম, আমার বাপ মরছইন কুন জমানাত, তুই কার নাম কিতা কইরে? ইগু আমার বাপ অইবো কিলান? ইগু অইলো তুমার হুদ্দের বাপ, আর আমি মতই অইলাম, টেকনিক মতই অইলাম তুমার আপন বাপ। আপন বাপ ছাইড়া কি সুন্দর চেনচেনাইয়া গেছলা গি তুমার বাপের লগে। যারে মতই, তোরে কিতা যে করতাম, আমার বাপ চৌদ্দ গুণ নায়, আমি এক বাপর জন্মা, বুঝছো নি? গেছলাম হগুর বাড়ির দাওয়াতো, পারলাম না, আমারে অলিয়া বার করিয়া দিলাইছে। ওবা, দাওয়াত না, দাওয়াত না, তুমি যাচিয়াও গেছো ইনো। খালি মনাইয়ে মুখতন বার করছে। ওবা, আমার লগে যাইতা নি? ইয়া মালিক, কুত্তা যেলা দৌড় মারে আড্ডি দেখলে, সেই মেলা তুমি দৌড় দিছো রে বাবা। এরে মতই, তুমি কিন্তু লাইন ক্রস করিয়া মাতরায়, বুঝছো নি? একবার কইরে আমার বাপ, একবার কইরে কুত্তা। এই তোর মনে অয় কিতা আমি কুত্তা নি বে? দাওয়াত পাইছি হিসাবে গেছি, অখন একজনে বিদায় করি দিছে, তুমি আমার ধরন দেখরায় নি। ওবা চাচা বেটা, খালি বারে বারে কইরায় কিতার লাগি রে বাবা, দাওয়াত, দাওয়াত, দাওয়াত। তুমি যাচ্ছে কে আঙ্গা বইছো? যে অলি বেটা, তুমারে খাবাইলিবো, বিনা দাওয়াতে খাবাইলিবো নায় নি। বারে বারে এক কথা কইও না, দাওয়াত, দাওয়াত, দাওয়াত। যাচ্ছে কে আঙ্গা বইছো তুমি? ওই রে বাবা, আমার ভুল অইছে। দাওয়াত, দাওয়াত কই আমার বড় ভুল অইছে। আমাকে ক্ষমা করে দাও। হুনো, টেনাই চাচা, একটা কথা কই। মাগনা গরুর দাঁত নাই বাবা। সেদিন তুমারে কয় না, যাচ্ছে তুমি খেরুয়াল দাওয়াতো যাইবা না, ওলা বেইজ্জতি আইবা, মনো রাখিও একটা কথা। ওই রে পুত, মাইনষে কয় মাগনা গরুর দাঁত নাই। আমি টেনাই মিয়া চিন্তা করি কিতা জানো নি? ঘরো যাইতাম, উন্দালে আগুন ধরাইতাম, রানতাম, তার বাদে খাইতাম। কই যেজন একজনে মেহমান আর তার বাড়িত, অউ যাইচ্ছা যাইগি যে বাবা, আমার ঘরো রান্দা লাগতো না, তার বাড়িত গিয়া চাইরটা তা খাইলিমু। আর বেটার লগে মাতিয়া লাভ নাই বা, বেটার কপাল নসিবে খারাপই, বুঝছো নি কিতা? এর লাগি বেইজ্জতি অইছে। ওবা চাচা, তুমি এক কাম করিও রে বা, তুমি আমার তনে আরো এক চামচ বেশি বাইরা, বেশি বুঝো, বুঝছো নি কিতা? তুমি তুমার লাখান চলো, আমি আমার লাখান চলি। আমি মনে মনে ভাবলাম, চিন্তা করলাম রে বুলে, আমি একলা মানুষ, যেলা বেটা একলা মানুষ, মাজারে মাজারে যাই, আমি চাইরটা খাইলে বেটায়ও খাইলা, বুঝছো নি? এখন দেখলাম চিন্তা করি, না, অইতো নায়, আমার লগে তুমারে নিয়া খাওয়াইমু, রাখমু, সবতা করমু। আগ থাকি জাফটা মারি কইবা, "আইও বা আমার লগে।" তো যাইবায় গি আমারে ফালাইয়া। অতএব বাবা, তুমি তুমার লাখান চলো, আমি আমার লাখান চলি, আমার লগে আর ধইরো না বাজার, বুঝছো? এরে মতই হুন, তুই টেনাই মিয়ারে লগে রাখা লাগতো না, টেনাই মিয়া একাউ চলবা। যাও, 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 একাই চলো, একাই চলো। যাও রে বাবা, তুমার যার লগে মনে কয় এর লগে চলো। যা, হুন। একলা আনিবা, হ্যাঁ? আটো, আটো। আইও, আইও, এখানে বইয়া লাভ নাই। মাতিয়া লাভ নাই। ইয়া মালিক, আর কত আটতাম? ই নাতিনরে কুন মরুভূমিত বিয়া দিছত? আল্লাহ মাবুদ, আমি আইছলাম 15 বছর আগে, আর অখন আইলাম তুমার লগে। তুমারে বারে বার কইছি এখান গাড়ি লইতা, তুমি তো আর গাড়ি লইলায় না, অখন আটি আটো, আটো। ওই, গাড়ি কোন গাড়ি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি অউ এলাকার নি বা বালক? হ্যাঁ? চালক? না, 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 ইতা কিতা ঢং ঢঙর মাত মাতরো গো সোনা। আমি এলাকার চালক উলক নায়, সুদর্শন ফুয়া, কি স্টাইল ধরছি দেখছো না নি? আমি অইলাম ই গাঁওর আরশ আলী, আমার টমটম উমটম নাই। ইয়া পাগলা, ই কুন গাঁওত বিয়া দিছো বে আমার নাতিনরে? এগুরে কইলে কয় এখান, আরোগুরে কইলে কয় আরোখান, ইন্না লিল্লাহ, আমার নাতিন জামাইও মনে কয় ওলা বেরেকছি। আল্লাহ মাবুদ, গ্রামর মানুষ লইলা করি, এর লাগি আমার নাতিন জামাইরে দুষতায় নি তুমি? বাবা, আমি বুঝি লাইছি, আমি সবতা বুঝি লাইছি। ইগু আমার লাখান নি, একটা কিরা। হ্যাঁ, কিরা? না রে বো সোনা, আমি কিরা উরা খাই না। অউ দেখো, অউ দেখো, অউ চাচার আতো মিষ্টির কার্টন আছে। মিষ্টি যুদি দেও, একটাতে খাইতাম পারমু বই হবি। খালর ঘরর খাল পানিত মনে কয় বুড়াইয়া না, তার পর্দা উদা ফাটি গেছে পানি হামাইয়া। জানোস নি আমি মন্তাজ আলী, সৌদি থাকি এসেছি বাংলাদেশে, তাস করি মারমু নাকে মুখে থাবা, মুখর ওয়াশার ছুটাই ফেলাই দিমু, মিষ্টি লইয়া যাইতাম আমার নাতিন জামাইর বাড়ি। আচ্ছা রে, কই গুলোকে বের বের করে সময়টা নষ্ট করিও না। সুমনারে কুন সময় ধরি কল দিলাম, খালি ব্যস্ত দেখার। আরে জিকার করো, নাতিন জামাইর বাড়ি চিনে। নাতিন জামাইর নাম কিতা? মনাই মিয়া। আল্লাহ, নামে বুঝা যার কুন টাউট অইবার লাগছে ওটা। মনাইর বাড়ি চিনস নি, মনাইর? ও, চিনি, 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 বেটার বাড়ি কেনে চিনতাম না বা আমি। ও সামনে যাইবা গিয়া কুনাত নানি, কুনাত পাইবা, টিল্লার উপরে বাড়ি একটা আছে। টিল্লার উপরে বাড়ি। ঠিক আছে নি? ওই মনে কয় ঠিক আছে, আইজ থাকি 15 বছর আগে আইছি। ও, তে ঠিক আছে। ঠিক আছে, ধন্যবাদ। লগে thank you তারে দেও একটা। আচ্ছা, thank you. ওই। এ বাবা, আমার গেছে লাগি নি জরুর दाल में कुछ काला है। তুমারে বানাইবো আলা, এ। আমি শিওর কুন বেড়াতারে তুমি খাইবা। দূর গেলাম বাচ্চা, দূর গেলাম বাচ্চা, কুবারে রে, আন্তাজি কইব নি। যাই কি রে, যাই কি রে, মিষ্টির কার্টন নানি খুলা যাইতো নায়। নাইলে একটা দিয়া গেলাম না, খুলিয়া যুদি দেই, তে তারা বুঝি লিবো, মনে করবো কম আনিছি, বুঝছো? কিতা দিবা, কিলাখান? তে আবার কি আনো? অনো সমস্যা নি, অনো সমস্যা নি, অনো সমস্যা নি। পিয়াজর রস দি। যা। আটতে আটতে রানি। আর পারতাম না, পারতাম। ওই বউ, ও তো তুমি বারইয়া গেলায়। খাড়া খাড়া চক্কর মারি আইছো নায় নি? আমার নানাজি কই? ও বেটি, তুমি যেলা কইয়া আছলা লাম্বা, মরা লইয়া, ইলা কুনু মানুষও নাই, গরুও নাই কমাই। ও বা, অউ কিতা কইলায় তুমি? আমার নানাজিরে তুমি গরু কইলায় নি? অউ কিতা কও বেটি? তুমার নানারে আমি গরু কইছি না, কইয়া ইলা একু গরু পাইছি না। বুঝছি, বুঝছি। তুমারে যে আমি ফাটাই দিছি নানি, তুমার কষ্ট অইগেছে। অউ তুমি কুচাই ফারাইয়া আমারে মাতরায়। ইখান যুদি বুঝো গো মাই, তে আমারে ফাটাও নে। ও মনাইরেও ফাটাও। কেউ যাওয়া লাগতো নায়। বাপরে যুদি গিয়া কই আমার নানাজিরে আনো, তাইন যাইতা পারতা না। তানরে যুদি কই আমার নানাজিরে গিয়া আনো, তাইন যাইতা পারতা না। আমার নানাজি আওয়ার পরে কইমু আমারে ফোন দিতা, আমি গিয়া আনমু। ও গো মাই যাও, গিয়া লইয়া আইও গিয়া। তুমি লইয়া আও গিয়া। আমরার তো নাই জানেন না গো মাই। হ্যাঁ। ইয়া মালিক, এই তো শান্তি অইগেছে। মালিক দেশ থাকি আইয়া যখন ওটা ঘর বাড়ি দেখে, আলাদা ভালা লাগে। আগর আমলো ওটা বেশি আছিল। বাড়িত কেউ আছইন নি? ও মাই, তুই বাড়িত আমার বাপ বুঝে আইছো। আছইন নি বাড়িত কেউ? এ কইরা। আমি ও 15 বছর থাকি আইছি, সৌদি আরব প্রবাসী মন্তাজ আলী। 15 বছর বাদে সৌদির থাকি আইছইন, কার বাড়ি আইছইন? আচ্ছা, কুটুম বাড়ি বা? আমার নাতিন জামাইর বাড়ি। আমি মন্তাজ আলী, আত্তরর ঘ্রাণে বুঝরা নানি, made in Saudi আরবি। আপনে সৌদি আরবও কইতা পারইন এক কথায়। সৌদি আরব, আরে বাবা, সৌদি আরব, সৌদি আরব, আপনার কুটুম। ওই, দেখো, স্যার, আমি কুটুমরে সম্মান দেওয়া শুনি না, সৌদি দিতা নাই কিন্তু আবার। তো ডাইসে লাগে আমার আত্তরর ঘ্রাণ পাই যায়নি। সৌদি আরবি, সৌদি আরবি। জি, জি, জি। কার বাড়ি আইছইন কাকু? ওই তো মনাই মিয়ার বাড়িত আইছি। ওই, ওই, ও মনাই মিয়ার বাড়ি আইছইন কাকু বেটা। মনাই মিয়ার বাড়ি। না, না, আমি তো টেনাই মিয়া। আরে বাবা, মনাই মিয়ার বাড়িটা, তোমার ফুয়া মনাই মিয়া। দূর, এ কাকু, এ কাকু। ও বুঝছি, মনাই মিয়া, টেনাই মিয়া, মনাই মিয়ার বাপ, নামে নামে মিল আছে। আমি মন্তাজ আলী, চিনতে একটু ভুল করা, 15 বছর নু সৌদি থাকতাম, হউ কালার অই গেছি, বুঝছো নি? এর বাদে দেশো আইছি, ও তার লাগি। এরে গো, নাতিন জামাইর বাপ তো ইলা ছাড়া, গুলগাল ছাড়া সুন্দর। 15 বছর ওটা থাকে নি, তোমারে কিলা থইয়া গেছলাম। সাত পুরুষে দেখলে ঘাটো গিয়া পানি খাইতো তোমার বায় চাইয়া। আর অখন দেখরায় নি তুমি কি লইছে, ফুটা আদা। ওই, তে আমার নাতনি যমুনার জামাই কো? তুমি তা নাই বা, অইন্য তারা বাজার হাট করাত গেছে, বুঝছো নি? ও, মুরুগ টুরুগ লই আইবো। এ কাবিলা, ভিতরে, ভিতরে। আপনারা থাকউক্কা, আজকে খাওয়া দাওয়া কইরা যাইবা, আমরা বাজার তনে গিয়া দুইজনে লই আইমু আপনার নাতিন জামাইরে। এ, যাও, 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 আইও। ওরা গরু লাখান ডাকাই নেওয়া লাগতো না, তারা মানুষ। দেখো জানি বাসি না। কই যে গিয়া তুকাইতা। ই তো দেখা যায় তারা আমরার বাড়িত মেহমান আইয়া আরো তিন বিপদর মাঝে ফালাই। বাবারে কইলাম উঠিয়া যে তুমি দেখতে পাওনি, পাইলে লইয়া আইও। তাইনও পাইলা না, আমি আস্তা দুনিয়ায় তুকাইলাম, পাইলাম না। কই যে গেলা, কিতা কইবা? হে, কই গিয়া তুকাইতাম? কার রিজেক কুনান একমাত্র আল্লাহ তাআলা লেখিয়া দিলাইন, বুঝছো নি বা? যাইতো আছিল মনাইর বাড়ি মেহমান, আইছে ঠেনার বাড়ি। সব এ বাবা, এই, কিতা কইতে রে? এ কার বাড়ি যাইছে? কুন্তা মাতরাম না রে ভাই, ইতা আমরা আমরা এক মাত। এ রে, উল্টা পাল্টা মাত মাতিস না, বুঝছস? তুই আমার মেহমানরে তুকাইয়া পাইয়ার না। তোর তো মাতে লাগে, কে কার বাড়ি গেছে, এর মানে কিতা বুঝাইছস? তোমার মেহমান কার বাড়ি গেছে? ইতা কুন্তা আমি জানি না রে বা। ঠেনাই বেটায় আমারে খবর দিয়া নিছইন, মেহমান বুলে একজন আইছইন। গিয়া খাইছি, বইছি, মিষ্টিও খাইছি, বুঝছো নি? ঠেনাই বুড়ার মেহমান কে বে? যে মেহমান কিলান? লাম্বা লইয়া, হালকা পাতলা। হালকা পাতলা, ই? মিষ্টি খাইছি, 500 টেকাও দিয়া আছে, ঠেনাই মিয়ার তো। বেটায়, ও বেটায়। 500 টেকাও দিছে। হ্যাঁ। তে তো মনে করে আমার মেহমানরে বেড়া খাইয়া গেছইন কি ও বাড়িতে বাসা? কালা চেহারা। কালা চেহারা, ওই, আমি হুনছি কালা কালা। আর কে কে লগে আছলা? মেহমান তিনজন আইছলা রে বা। যে বেটা বিদেশ তনে আইছে বেটা, আর বেটার লগে আরুয়া লাখান ফুয়া এগু দেখছি, আর বেটার বউ। হে, ও কিতা কছ রে মতই, তে তো বেড়া লাগি গেছে। আমি বুঝিলাইছি, বুঝতে আর বাকি নাই মনাই মিয়া। ই, ওই, ই আমার নানা। আমার নানা হউরার লগে যে উঠিয়া কইরে তুই মহিলা, ই অইলে আমার নানি হড়ি, আর লগে যে উঠিয়া কইলে আরুয়া সহজ সরল, ঠিক আছে, আমার মামু হউর, বুঝছস নি? আমি বুঝিলাইছি, ঠেনাই মিয়ার বাড়িত বেড়া খাইয়া গেলা কিলান বে। ইতা আমি জানি না রে ভাই মনাই। আমি মাজার মঞ্জিলো গেলে বেটারে লগে নেই, দাওয়াত উওত খাওয়াই, বুঝছো নি? তুষার সিন্নিও খাওয়াই, বাকি ফুলাব মাংসও খাওয়াই। ও বেটার বাড়ির কুনু মেহমান টেমান আইলে খানি দানি অইলে তোর বেটা বেটার বাড়ির মেহমান কিলান বে? ই মেহমান তো আমার বাড়ি। আমি বুঝলাম না একটা জিনিস, তারা মেহমান অকল বেড়া খাইয়া হি বাড়িত গেলা কিলান মেহমান অইয়া। ও বা, কিতা মাতো বা? কে কার হেমান? দূর বেটা, তুইও কানে হুনস না, আরো তিন বেড়া লাগাস। হেমান কইয়া না, কইয়ার মেহমান। হেমানও রুবা ভাই। যারে আরো শালি তুইও আনি বেলবেরেক ছাড়া মানুষ, কানর বেঙ্গে হুনস না, মনে অলান কোনানি। ওরে কানতালি লাগাইতাম বালা টিকে কচর মারি। আমার বাড়িত মেহমান আইতা আছলা, আমার নানা হউর। অখন বুলি আনি আমার নানা হউরে বেড়া খাইয়া গেছইন, ঠেনাই মিয়ার বাড়ি। হ্যাঁ? গাড়িত? ও বা, না, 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 আমি তো গাড়িত নায় রে বসু না, আমি রাস্তাঘাটো আটরাম আর ঘুরাইরাম। মনে অলান করে বেটা, ঠাস করি মারতাম, কালো গরু খান। উঠিয়া কইরাম, আমার বাড়িত মেহমান আইতা আছলা, আমার নানা হউর, বুঝছস নি? বিদেশি মানুষ আইছইন, আমার বাড়িত মেহমান আইতা। অখন হুনরাম মতর গেছ থাকি আমার নানা হউর গেছইন গি ঠেনাই মিয়ার বাড়িত। ও, বুঝছি, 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 আমি বুঝছি। আমারে কইছলা, আমি তো দেখাই দিছি। ই কিতা কইবে? যেটা বুঝার বুঝিলিছি বা, লেচু খাইয়া কাটা আর মনাইর কপালে দিছে ফাটা, বুঝছো? আমার সিগনালে রাউটারে ধরা খাইছে, মতই টেকনিকে, বুঝছো? বেটায় মনে হয় কইছিল, মনাই মিয়ার বাড়ি কুনটা? হে দিছে কিতা? ঠেনাই মিয়ার বাড়ি দেখাইয়া। সব বেজাল লাগাইছে, ও খালে, খাল টাল অই গেছে। আমি যা বুঝার বুঝিলাইছি রে বসু না, বুঝছো নি? বেড়াটা লাগাইছে এ খালুয়ায়। এই হুন, আমার নানা হউরে তুই পাইছলস মনে হয় রাস্তাত, না নি? লাম্বা এন্ডে রাস্তাত পাইছলে নি? হুম, ওই রে বো, লাম্বা, লাম্বা। পাইছলে নি? তো কিতা কইছস তারারে? তারা কিতা কইছলা তোরে? তারা তো কইছইন ঠেনাই মিয়ার বাড়িত যাইতে, আমি ঠেনাই মিয়ার বাড়ি দেখাই দিছি। খালুয়ার ঘরো খালুয়া জানে, ঠাস করি মারতাম, খালুয়ার ঘরো খাল। ও বা, তারে কুদাইয়া খেদাইয়া লাভ নাই, মাইরা লাভ নাই। আল্লায় রিজেকও দিলাইছইন। আমিও গিয়া খাইতাম, ঠেনাই মিয়াও খাইতো, সবে খাইতাম মিষ্টি অগুন, বুঝছো নি? এখন টেকা পয়সা যা আছিল, অগুন তো রাখিলিব, তাড়াতাড়ি যাও, মিষ্টি শেষ, মিষ্টি পাইতা নায়। যাইতাম তো ঠিক আছে, কিন্তু আমারে তো আমার নানা হউরে চিনতা না, আমার লগে দেখা সাক্ষাৎ অইছে না, আমার বউরে লইয়া যাইতে অইবো। তোমার ফর্মুলা কইবা। বেড়া লাগাইছে, আচ্ছা, খালুয়ার ঘরো খাল। বাদ দেও, বাদ দেও। খাল খুয়াই। তুই কিতা কইছলে? হ্যাঁ? বেটায় কিতা কইছিল? বেটায় কইছিল ঠেনাইর বাড়িত যাইতো। তুই কার বাড়ি দেখাই আইছস? ঠেনাইর বাড়ি। বুড়বকের বুড়বক রে, অনো তো বেজাল। বেটায় কইছে মনাইর বাড়ি, তুই কইছস ঠেনাইর বাড়ি। হ্যাঁ। আয় আমার লগে, এত যা, তুমি আটো, আমি তারে লই আই। হুন, কানে ওলা দিস। হ্যালো। তা বাবা, অত সময় ধরি আইলাম, জিরান লইলাম, বইলাম। অইলে তো আমার মাগনি সুমনা, তার জামাই, এরার কুনু খবরও নাই। অতা কইলে লইয়ার, এরা কিতা লইয়া আর নি না কিতা? অইছে রে বাবা, অত পাগল অইও না। তারা তুমিতান আইরা হুনিয়া কিতা আনাত গেছে বাজারো, আর পাইবায়। আর কত সময় বইতাম? বাক্কা সময় তো অইগেলো। অখন পর্যন্ত তারা আয় না কেনে তে? না, না, সৌদি ঠিক আছে টাইম টেবুল। ই বাংলাদেশর মানষর টাইম টেবুল ঠিক নাই। বাংলাদেশ, এই জাহানারা জানু, আমার গেছে একটা জিনিস বেড়াছেড়া লাগে। কিতা? একটু আগে দিলাম ফোন নাতিন জামাইরে, উঠিয়া কইলো, "বাড়িত আছি, আইও।" ওই, ওই। অখন কেনে বাজারো যাইতো, অনর মাঝে কিতা একটা ফেস খাইছে আমার গেছে লাগে, নাইলে সৌদির মানষর লাগান না, এরা বাংলাদেশি বেইমান অকল। ইলান বেইমান কইন না জানু, তারা বাজারো গেছে, আর আইতে একটু সময় যাইবো। আল্লায় জানইন কুন বিপদো পড়লাম। বুঝলাম না, কিতা মাতইন মনে মনে? জি না, কুন্তা না, ও কইরাম আর কি, চা নাস্তার ব্যবস্থা করলাম। ধরুক আপনার চা, আমি যাই না। আমার গেছে কিতা একটা জানি বেড়াছেড়া লাগে, দিল না ইখান পুরান আমার। দিলর মাঝে কিতা একটা বেড়াছেড়া লাগে, মনে কয় মিষ্টি টিষ্টি আলার করে আলার যে টাটুয়া টাটুয়া করি খাই। না, খাইলি যেন মনে কয়। এটা ফোন দে চাই। ফোন দাও। একটু ফোন তো দিরাম। দে আমার ফোন যার, কিন্তু তারা তো ধরেন না। আমারটা দিও, আমারটা সৌদি আরবি সিম লাগাইল, আমরার দেশর সিম আলাদা। ই বাংলাদেশর সিমর লাগান না, 0170, 017। লাগি তাই নি, লাগি ভাই, সৌদি। ওই দেখো, ফোন যার, তারা ধরের না। দেখি যে চাই। ইটা সৌদি দুইবার কল গেলে ধরিলা। ইটা লেট করে সৌদির লাগান না। ইয়াল্লা, ইয়াল্লা, টাটা পড়িয়া ডাক্তার অই গেছে। এ সুমনা বেগম কুতকুতি। ফুতফুতে ভাই আছে। ইয়াল্লা, মরি গেল না কিতা বে? কিতা অইছে? টাটা পড়িয়া ডাক্তার অই গেছে ওখানে। কিতা অইছে? তোর নানাজি যে আইতা আছলা, মনাই মিয়ার বাড়িত তো আর আইছইন না। তোর নানাজি মনাই মিয়ার বাড়িত না আইয়া গেছইন তেনাই মিয়ার বাড়িত। ই কিতা কও? আমার নানাজি ভুল করার তো কথা নায়। তুমি শিওর নি? শিওর কিতা কস বে? 100-র 100 শিওর। মতই আমারে পাইছে, পাইয়া উঠিয়া কইলো, "ওবা মনাই মিয়া, হুনি যাও।" বললাম, "কিতা বা?" উঠিয়া কয়, "তুমার যে মেহমান আইতা, তুমার নানাজি সৌদি আরব প্রবাসী, তাইন তো এনে তুমার বাড়িত না আইয়া গেছইন গি তেনাই মিয়ার বাড়িত। হে মিষ্টি উষ্টি খাইয়া আইছে। অউ না আইলাম দৌড় তুলি কই তোরে লইয়া যাই, আমি তো আর চিনতাম না নানাজিরে, আমি তো দেখছি না কুনুদিন।" ইয়া আল্লাহ গো, আমার নানাজি আইরা, আমি কততা রানছি উনছি, ই বেড়া কিলান খাইলা? বেড়া তো তাইন খাইছইন না, তানরে বেড়া লাগানি অইছে। বেড়া লাগাইছে অউ যে কালুয়া যে আরশালি আছে অগিয়ে। তাইন মনে অয় রাস্তার মাঝে মনে অয় আইয়া নি আরশালিরে পাইছইন। উঠিয়া কইছইন মনাই মিয়ার বাড়ি কুনখান। আর ই কালুয়ার বাইচ্চা বুঝছে তেনাই মিয়ার বাড়ি কুনখান কইছইন। ও হে দেখাই দিছে বেটার বাড়ি, আর তাইন তো অউ বাড়িত গেছইন গি। আমি তো চিন্তা করলাম, অত জিনিস রান্ধিলাম, অত টেকা পয়সা খুয়াইলাম, মনে মনে চিন্তা করি কইলাম যে মনাই মিয়া দুইও পাও ধরিয়া যখন সালাম করবা, নানাজি সৌদি আরব প্রবাসী, নিশ্চয় অইলে 20-30 হাজার কোটি টেকা সালামি দিয়া যাইবো। অখন তো দেখা যায় তেনাই মনে অয় সব তো হজম করি দিছে। অইছে, ইনো না চিল্লাইয়া আমরা তেনাই মিয়ার বাড়িত যাই, গিয়া নানাজিরে লইয়া আই। আমি তো আইছি তুমারে লইয়া যাইতাম করি, বুঝছো নি? তো কথার লগর কথা অইলো গি, হুনো, সুমনা, রাগ করো আর গুসা করো। আমি বাক্কা টেকা খরচ করিয়া, বুঝছো নি, বাজার হাট করছি তুমার নানাজিয়ে খাইতা করি। তাইন তো যা মিষ্টি মিঠাই লইয়া আইছইন, ইতা তো তেনাই হজম করি দিছে। আর তুমি উঠিয়া অউ যে লাম্বা লাম্বা কুনিয়া কুনিয়া নোট দিবায়, 1500 করিয়া, বুঝছো নি, নিশ্চয় অইলে 15-20 হাজার টেকা দিবায় আমারে সালামি। যুদি সালামি পাই না, তুমার ফিরসাল থাকি লইলিমু সালামি, মনো করি লিও। আর কাপড় চুপড়, বুঝছো? তেনাই মিয়ারে হকলতা দিলাইবা কিলান? আমার নানাজি কিতা আমারে চিনইন না নি? আমারে দেখিয়াও তো তুমারে সালামি দিবা। অত মাত মাতো কেনে? আও, তাড়াতাড়ি যাই। যা পাওয়ার তুমি পাইবা। দেখি, বেশ কম অইবো নি। তুমার ফিরসাল থাকি লইমু। আইও রে গো, দেরি অই যার। দেখো, ব্যাপারটা কিতা করলো। আমি পুরা 8000 টেকার বাজার করছি। তোর নানারে খাওয়াইতাম করি। তুই তোর নানায় আনি, হউ বাড়ি সবতা দিলাইন। তুমার ফিরসাল থাকি উসুল করবো। আরে না, হকলতা লইয়া আইমু। পারলাম না। নানাজি, নানাজি। ইয়া, ইয়া, নাতি। খারাপ কা, খারাপ কা, খারাপ কা, খারাপ কা। ইয়াল্লা, নাতিন নানি, ও নাতিন গো। সালাম আলাইকুম, বাবা। আমি অইলাম গি আপনার নাতিনর জামাই, বুঝছইন নি? অখন কথার লগর কথা অইলো গি, আপনারা ইতা আমার বাড়িত ইকানো কিতা? আ? নাতিন জামাই? ইখান কার বাড়ি? অখান তো তুমার বাড়ি। আমরা কুন সময় আইলাম নানি গো জানু? না, না, ইখান আমার বাড়ি নায়, বুঝছইন নি? ইখান অইলো গি তেনাই মিয়ার বাড়ি, আমার বাড়ি তো আরো সামনে। তেনাই মিয়া মনাই তেনাই। ও, আমি এটুকু কইলাম রে সোনাই, জরুর দাল মে কুছ কালা হে। রাস্তার মাঝে এগু কাল পাইছিলাম, কাল, কানে হুনি না। কইছি মনাই ভাইর বাড়ি চিনো নি? কয় চিনি, চিনি। আমি জানি, আমি হুনছি অউ বেজালটা অগিয়ে লাগাইয়া দিছে, বুঝছো নি? ওই কাল অগিয়ে, দেখাই তো বাড়ি। অইছে রে সোনা, যে বড় ভুল করিলাইছি আমরা। ও নানি, হ্যাঁ? কইরাম যেতা আনছো, ইতা কিতা তেনাইর ঘরো দিলাইছো নি? হ্যাঁ? আমরা যেন মিষ্টি মাষ্টি আনছিলাম, ইতা গেল কই? মাইলর বুড়ি, ঘুমো আছলে নি? ইখান সৌদি আরব না, যেমনে মনে চায় ঘুমাই দিতা, ইতা রাস্তার মাঝে আবর্জনা। অতা 2 কেজি আইছলা কইলা নানি। ইতা আইছইন না, ইতা বাজারো রইছইন, আপনারা বোকা। অউ বইয়া থইয়া তো তাই কাম লইলিছইন মিষ্টি। শেষ, সারা গাই গাড়াউনি। ওই বা, তেনাইচ্চা? ওই রে ডাক দিও, ওই তেনাইচ্চা? ডাক দিও। বেটা, ও বা, আসেনি, ওই। ও বেটা। আজকে তুমার ইয়ার্কি ছাড়াই। আমার বাড়ির মেহমান তুমার বাড়িত আনলা কেনে? ভাতিজা, আমি কইতাম আছলাম যে ইখান মনাই মিয়ার বাড়ি না, তেনাই মিয়ার বাড়ি, অউ ছোটর বাচ্চা। তুমি আগে কইলা না কেনে? আমি সৌদি থাকি লইয়া আইছি মিষ্টি। সৌদির মানুষ তো ইলা নায়, তুমি ধরাম তো ডাউট আরো বড় বাটপার। তুমি উঠিয়া কইলা নাতিন জামাইর বাপ, অতার লাগি তো আমি সৌদি থাকি মিষ্টি লইয়া আইছি। খালি তেনাই মিয়ায় বেইমানি বাটপারি করইন না, আপনে তো বড় বাটপারি কররা। বাংলাদেশর মিষ্টি দি কইরা আপনে সৌদির থাকি আনছইন। ও, মিষ্টাই কখান অইছে আমার, আমি সৌদির টেকা দি লইছি। সৌদি থাকি রুজি করি আইনিয়া অউ টেকা দি মিষ্টি লইছি, অনো লাগি গেছে বাটপারি। ঘুরি ফিরি তো সৌদির মালু। ও মিয়া, খালি মুরব্বিয়ে ঠেকাইছো। নাইলে অলান বাড়ি জানি বাড়ি আইলাম মনে, বুঝছো নি, খালি মুরব্বিয়ে ঠেকাইছো, মনাই মিয়ারে না তো জানো। মনাই মিয়া কিতা তো রোগার করে বিয়া রোগা, হে? মামু ওর মাতছো না। আচ্ছা, মামা, মাতো। তুমার এখান কথা কই। আমার বাড়ির মেহমান যেহেতু বেড়া চেড়া খাইয়া তুমার বাড়িত আইয়া উঠি গেছইন, তাইলে তুমি আমার বাড়ির মেহমান আমার বাড়িত পাঠাইতা। তুমার বাড়িত যেহেতু রাখছো, তুমি আমার মিষ্টি মিঠাই কেনে খাইতা? যেতা যেতা আনছো, ইতা কেনে খাইতা? হ্যালো। ভাতিজা, আমি ইতা কুন্তা খাইছি না। হউ তো এগু ভিতরে হামাইয়া তো বা খাইলিছে না। ইয়ার্কি মাত বন্ধ করো, বুঝছো নি? যেতা যেতা খাইছো, ওয়ান টুর ভিতরে বার করি দেও। ওয়ান টুর ভিতরে বার করি দেও। আমি দেশো। অত বছর বাদে দেশো আইয়া নাতিন জামাইর বাড়িত যাইতাম, অখান বেড়া লাগাইছে। আচ্ছা, রাখো, আমি মাতিমু নে বাড়িত গিয়া। আচ্ছা, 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 খলিকরে কই আমি আইছি, তার সামান পৌঁছাইছি। আচ্ছা, আচ্ছা। নানাজি, সামানর কথা কওয়ায় এখান কথা মনো অইছে। আপনে তো আমারে উঠিয়া কইছলা, নানিজিও উঠিয়া কইছলা, ফোনো আমারে সালামি দিতা 20,000 টেকা। আপনে টেকা আপসে বাটইন কেনে? আমি তো খবর লইয়া হুনলাম, অগুরে দিরা 500, অগুরে দিরা 500, তুমার কত দিছইন? না রে বা ভাতিজা, আমারে 2000 গু টেকা দিছইন, আর হিদে অগুরে 500 500 দিছইন। টেকা নিবে কিনা তে বা হাউকা ইসলা ছিল। যেতা যেতা রাখছো সবতা দেও, টেকা উকা সবতা গাড়ে করতো না, দোবার করি দেও। গুয়ান্টুর ভিতরে দিলা না, না বুঝরায় তো। ভাতিজা, ইনো রাগ গুছার কুন্তা নাই, আমি টেকা পয়সা লইতাম পারমু। খাসমার বাইচ্চাইন্তে যেগুন খাইছইন, ইগুন তো আর দিতাম পারতাম না, এমন তাসা তাসিছে। মাই গো সোনার মাই, হেজার বেলা হেজার ভিতরে বড় কিনি। অখন দিতা পারতায় না কিনি। মাই গো সোনার মাই, তুমারে এটুকু কইছি, মিস্ত্রি কাটন দিও না, আইতে লইয়া গেছে গিয়া। অখন যেন নিয়া আর আইলো, অখন নাতিন জামাইর বাড়ি যাইতায় কিতা লইয়া। আচ্ছা রে বা, মুখখান বন্ধ কর। তারার ভাগ্যত আছে, লাই তারা খাইলিছে। আমার নাতিন, নাতিন জামাই যখন আইছে, তে আমরা যাইগি। ডেলডেলা মুখ আর বেলবেলা মাত মাতলে অইবো নি, কিতা বাদ দিতাম, হে? বেটা যেহেতু টেকা পয়সা নিছে, বেটার যেহেতু তার বাফাইন লইয়া খাইছে, বেটা বার করি দিবো, এর বাদে ইখান থাকি যাইমু। সবতা দেও। বার করি দেও, বালা মুখে কইরাম। নাতিন জামাই। বার করি দে। নাতিন জামাই, বাদ দেও, বাদ দেও, মুরব্বি বেটা, আল্লায় আমারে কম দিছইন না। ইতায় বাজি করি কররা, আসলে ইতা তো সৌদির মানুষ নায়, সৌদিত কিন্তু ইতা নাই। সৌদিত আমি যে আছলাম সৌদির মাঝে, ইয়া মালিক, অত বালা মানুষ, রাস্তাঘাটে আটতে অত বালা লাগে, দুই নম্বরি কুন্তা নাই। যাও নষ্ট করে আমরা বাঙালি, বুঝছো নি? ঘটনা অইছে কি, যেহেতু কাইলকে আমি রাস্তা থাকি আরো লইমু না, আল্লায় আমারে কম দিছইন না। তারা পয়লাও এটা ছক্কা খেলের, নও বুঝছি, খানা মারি মরে মারবো, আচ্ছাও আমি বেড়া লাগাইয়া মিষ্টি মিষ্টি খাইয়া, আর তে নাই আর মনাই নাম, ইতা বেড়াছেড়া নাম কিতার লাগি? নামও যেহেতু বেড়াছেড়া খাইয়া আমার মেহমান তুমার বাড়িত আইছইন, তুমি নিয়া দিলা না কেনে আমার বাড়ি? আপনে জানইন না, নানাজি বিচারারে খুব বেশি মায়া করতা। আমিও স্কুলে গেছিলাম আমার বাড়ি, ওই আমার বাড়িত বালা মন্দ রানছো, তুমি খাইয়া আইবে। আমার বাপর লগে বেঙ্গা সেঙ্গা করিয়া আইছো। ওই যে রে বা, হুনো। যে মুখটা। ও বা নাতিন জামাই, হুনো, বাঙ্গা টেঙ্গা একবারে লাগি গেছে। কিতা করমু? সবতার শেষে মানিয়ালার মান আল্লায় রাখে। 15 বছর বাদে আইয়া পরার বাড়ি উঠি গেছি মন্তাজ আলী নিজর নাতিন জামাই কইয়া। ই বেইজ্জতি থাকি যে বাঁচছি আল্লার গেছে শুকরিয়া। অখন নায় তুমি আইছো, তুমার লগে তুমার বাড়ি যাইমু। নাইলে তো 15 বছর বাদে মন্তাজ আলী সৌদি থাকি দেশো আইছো। দাওয়াত খাইয়া বেইজ্জতি অইগেলো অনে।